హలో అండి, వెల్కమ్ టు రామరత్నం బ్లాగ్స్. మనము ఈ కార్తీక మాసంలో ప్రతిరోజు కార్తీక పురాణం చెప్పుకుంటున్నాం కదా. ఈరోజు 5వ అధ్యాయము కిరాతక మూషికములు మోక్షము నొందుట, దీని గురించి మనము తెలుసుకుందాం. వింటివా రాజా, కార్తీక మాసం యొక్క స్నాన ఫలము. ఇప్పుడు కార్తీక మాసములో ఏ ప్రాంతమందు భుజించవలనో, ఏ ప్రాంతమందు పూజలు చేయవలనో విపులంగా తెలిపెదను, సావధానుడివై ఆలకింపుము. కార్తీక మాసములో శివాలయమందు గాని విష్ణువాలయమందు గాని శ్రీమద్ భగవద్గీత పారాయణము తప్పక చేయవలేను. అట్లు చేసిన వారికి సర్వపాపములు నివృత్తి యగును. ఈ కార్తీక మాసములో కరవీర పుష్పములు శివకేశవులకు సమర్పించిన వారు వైకుంఠములకు వెళ్ళుదురు. భగవద్గీత కొంతవరకు పఠించిన వారికి విష్ణులోకం ప్రాప్తించను. కడక శ్లోకమైనను లేక శ్లోకం యొక్క పాదమైనను కంఠస్థమనరించిన ఎడల విష్ణు సాన్నిధ్యము పొందుదురు. కార్తీక మాసములో పెద్ద ఉసిరికాయలతో నిండి ఉన్న ఉసిరి చెట్టు క్రింద సాలగ్రామమును యథోచితంగా పూజించి విష్ణుమూర్తిని ధ్యానించి ఉసిరి చెట్టు నీడను భుజించిన ఎడల సకల పాపములు హరించును. శక్తి ఉన్న ఎడల బ్రాహ్మణులకు కూడా ఉసిరి చెట్టు క్రిందనే భోజనం పెట్టి దక్షిణ తాంబూలంతో సత్కరించి నమస్కరించవలేను. వీలును బట్టి ఉసిరి చెట్టు క్రింద పురాణ కాలక్షేపం చేయవలేను. ఈ విధముగా చేసిన బ్రాహ్మణ పుత్రునకు నీచ జన్మం పోయి నిజ రూపము కలిగెను అని వశిష్ఠుల వారు చెప్పిరి. అంతా మధ్యలో జనకుడు అడ్డుపడి, మునివర్య, ఆ బ్రాహ్మణ యువకునకు నీచ జన్మం ఎలా కలిగెను, దానికి గల కారణమేమి అని ప్రశ్నించగా వశిష్ఠుల వారు ఈ విధముగా చెప్పనారంభించిరి. రాజా, కావేరీ తీరమందొక పల్లె గ్రామమున దేవశర్మ అను ఒక బ్రాహ్మణుడు కలడు. అతనికి ఒక పుత్రుడు కలడు. అతని పేరు శివశర్మ. శివశర్మ చిన్నతనమునందే భయభక్తులు లేక అతి గారాభముతో పెరుగుట వలన నీచ సహవాసము వలన దురాచారపరుడై మెలుగుచుండెను. అతని దురాచారములు చూచి ఒకనాడు అతని తండ్రి కుమారుని పిలిచి, బిడ్డ, నీ దురాచారములకు అంతులేదు. నీ గురించి ప్రజలు పలు విధాలుగా చెప్పుకొనుచున్నారు, నన్ను నిలదీసి అడుగుచున్నారు. నీ వల్ల కలుగు బాధలకు సిగ్గుపడుతూ నలుగురిలో తిరగలేకపోవచ్చున్నాను. కానా నీవు కార్తీక మాసములో నదిలో స్నానం చేసి శివకేశవులను స్మరించి సాయంకాల సమయమున దేవాలయములో దీపారాధన చేసిన ఎడల నీవు చేసిన పాపములు తొలగుటయే కాక నీకు మోక్షప్రాప్తి కూడా కలుగును. కానా నీవు అట్లు చేయము అని తండ్రి ప్రబోధించెను. అంతటా కుమారుడు తండ్రి, స్నానం చేయటం వలన ఒంటి మురికిపోవుటకు మాత్రమే కానీ స్నానం చేసినంత మాత్రమున, పూజలు చేసినంత మాత్రమున భగవంతుడు కనిపించినా, దీపములు దేవాలయములో వెలిగించిన లాభమేమి, ఇంటిలో పెట్టిటియే మంచిది కదా అని వ్యతిరేకార్థములతో పెడసరిగా సమాధానమిచ్చెను. ఓ నీచుడా, అప్పుడు తండ్రి చెప్తున్నాడు, ఓ కుమారుని సమాధానం విని, ఓరి నీచుడా, కార్తీక మాస ఫలము అంత చులకనగా చూస్తున్నావు కానా నీవు అడవిలో ఒక మర్రి చెట్టు తొర్రయందు ఎలుక రూపములో జన్మింతువు కాక అని కుమారుని శపించెను. ఆ శాపమునకు కుమారుడు శివశర్మకు జ్ఞానోదయమై భయపడి తండ్రి పాదములపై పడి, తండ్రి, నన్ను క్షమింపుము. అజ్ఞానాంధకారములో పడి దైవమనినా దైవ కార్యములనినా ఎంతో చులకన చేసి వాటి ప్రభావములను గ్రహింపలేకపోయితిని. ఇప్పుడు నాకు పశ్చాత్తాపము కలిగినది. కానా నాకు ఆ శాప విమోచనము ఎప్పుడు ఏ విధముగా కలుగునో దానికి తరుణోపాయము ఎట్లో వివరింపుమని ప్రాధేయపడెను. అంతటా తండ్రి, బిడ్డ, నీవి శాపమును అనుభవించుచు మూషికమై పడి ఉండగా నీవెప్పుడు కార్తీక మాస మహత్యమును వినగలవో అప్పుడు నీకు పూర్వ దేహస్థితి కలిగి ముక్తి నొందెదవని కుమారుని ఊరడించెను. వెంటనే శివశర్మ ఎలుక రూపమై అడవికి పోయి ఒక చెట్టు తొర్రలో నివసించుచు ఫలములు తినుచు జీవించుచుండెను. ఆ అడవి కావేరీ నదీ తీరమునకు సమీపమున ఉండుట చేత స్నానార్థమై నదికి వెళ్ళువారు అక్కడున్న పెద్ద వటవృక్షము నీడను కొంతసేపు విశ్రమించి లోకాభిరామాయణమును చర్చించుకొనుచు నదికి వెళ్ళిచుండెడివారు. ఇట్లు కొంతకాలం అయిన తరువాత కార్తీక మాసములో ఒక రోజున మహర్షి యగు విశ్వామిత్రుల వారు శిష్యుల సమేతముగా కావేరీ నదిలో స్నానార్థమై బయలుదేరినారు. అలా బయలుదేరి ప్రయాణ బడలికిచే మూషిక వాహమున్న వటవృక్షం క్రింద విశ్రమించి తరువాత నదికి పోయి స్నానం చేసి మరలా వటవృక్షం క్రిందకు వచ్చి శిష్యులకు కార్తీక పురాణమును వినిపించుచుండిరి. ఆ మహత్యమును ప్రశంసించిరి. ఈలోగా చెట్టు తొర్రలో నివసించుతున్న మూషికము వీరి దగ్గరున్న పూజా ద్రవ్యములలో ఏదైనా తినే వస్తువు దొరుకుతుందేమో అని తొర్రలో నుంచి కిందకి దిగి చెట్టు మొదలు నక్కి ఉండెను. అంతలో ఒక కిరాతకుడు వీరి జాడ తెలుసుకొని వీరి బాటసారులై ఉందురు. వీరి వద్దనున్న ధనమాపహరించవని దుర్బుద్ధితో వారి కడక వచ్చి చూడగా వారందరూ మునీశ్వరులే.
వారిని చూడగానే తన మనస్సు మారిపోయింది. వారికి నమస్కరించి, మహానుభావులారా, తాము ఎవరు ఎందుకు వచ్చిరని మీ దివ్య దర్శనం వలన నా మనసులో చెప్పరాని ఆనందము కలుగుచున్నది. కాన వివరింపుడని ప్రాధేయపడి నదీ స్నానార్థమై ఈ ప్రాంతమునకు వచ్చితిమి, స్నానమాచరించితిమి, కార్తీక పురాణ పట్నం చేస్తుంటిమి, సావధానుడవై ఆలకింపమని చెప్పెను. అట్లు కిరాతకుడు కార్తీక మాస మహత్యమును శ్రద్ధగా ఆలకించుచుండగా తన వెనక జన్మ వృత్తాంతం అంతయు జ్ఞాపకము వచ్చి పురాణ శ్రవణం అంతయు ఆలకించి వారికి ప్రణమిల్లి తన పల్లెకి పోయెను.